코골이 하면 수술을 생각하게 되는데요. 수술이 여의치 않은 분들은 지속적 양압 호흡기를 사용하면서 밤에 잠을 자게 됩니다. 그러면 수면무호흡 증상은 없을 수 있는 거죠. 그러나 이것은 근본 치료가 될 수 없습니다. 코골이가 나타날 뿐만 아니라 수면무호흡까지 나타난다는 것은 코로 숨을 잘 쉬지 않는다는 것을 뜻합니다. 그러면 코로 숨을 정확하게 쉴 수 있게 해주는 치료를 하게 되면 밤에도 코로 숨을 쉬고 낮에도 코로 숨을 쉴 수 있어야 이게 코골이 치료의 정답인 것입니다. 그러나 밤에는 잠을 자면서 코를 골지만 낮에는 코 고는 소리가 나타나지 않는다고 해서 이상이 없는 것이 아니라 비강과 부비동 공간이 좁아져 있는 것만큼 코로 숨을 들이쉬면서 마찰음이 나타나는 것이 코골이라고 할 때 그 좁아져 있는 것이 낮에는 좁아지지 않고 밤에만 좁아지는 것이 아니라 24시간 밤낮으로 좁아져 있는데 밤에는 근육의 탄력이 떨어지게 되므로 코골이 소리로 그 증상이 나타나게 되는 것 뿐이라는 거죠. 밤에 수면 무호흡이 심할 때는 양압기를 사용해서 도움을 받을 수는 있지만 이것은 근본 치료가 아닙니다. 코골이와 수면 무호흡의 근본 치료는 코로 숨을 쉴 수 있게 만들어주는 치료가 근본 치료이고요. 양압기의 사용은 자력으로 코로 숨을 쉬게 되는 치료가 아니기 때문에 근본 치료라고 할 수가 없는 것입니다. 코골이, 수면무호흡증 치료는 코로 숨을 쉴 수 있게 만들어주는 치료여야 하고 양압기의 사용은 순간적인 사용에 그칠 수 있어야 된다고 생각합니다.